안녕하세요, 소다입니다. 오늘은 제가 무편집 다운로드 받는 법을 알려드릴게요. 처음으로는 유튜브에 들어가셔서 무편집 액기 영상을 들어가셔서 그 중에 한 가지를 골라주세요. 이런 것들도 해도 괜찮고요. 일단은 저는 이 영상으로 하고 공유에 들어가셔서 링크 복사를 눌러주고 복사 완료라고 뜨죠. 다시 유튜브에 나가서 스토어에 들어가서 튜브 다운 앱을 깔아주고요. 이렇게 꾹 누르시면 붙여넣기랑 클립 모드가 나와요. 여기 붙여넣기를 해주면 이렇게 돼요. 그래서 정보 가져오기 이렇게 하면은 이 액기 영상이 뜨죠. 맨 마지막에 이거를 해가지고 오케이 하면은 이렇게 다운로드가 될 거예요. 이걸 기다리시면 됩니다. 빨리 될 때도 있고 빨리 안 될 때도 있어요. 다운로드가 완료됐죠? 이렇게 해가지고 갤러리에 들어가면은 이런 게 나오죠? 해가지고 이렇게 무편집 액기 다운로드 이런 걸 이렇게 해봤습니다. 그러면 구독과 좋아요 꾹꾹 눌러주시고 그럼 안녕.